ఇది హలో ఆల్ గుడ్ మార్నింగ్. రామోజీ ఫిలిం సిటీలో ఇది అడ్వెంచర్ పార్క్ దగ్గర బస్సెస్ వేరే ప్లేస్ నుంచి తీసుకొచ్చి ఇక్కడ ఆపాయి అనమాట. ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు అడ్వెంచర్ పార్క్కి వెళ్ళొచ్చు. అంటే కొంతమంది వెళ్ళలేని వాళ్ళు కూడా ఉంటారుగా అలా. అండ్ పిల్లలకి కూడా ఆడుకోవడానికి అక్కడ చాలా ప్లేసెస్ ఉన్నాయి. అండ్ మేము బస్సులో ఎక్కి వెయిట్ చేస్తున్నాము అడ్వెంచర్ పార్క్కి వెళ్ళడానికి అని చెప్పేసి. ఆ టైంలో తీసిన వీడియో. ఎండ కూడా చాలా ఎక్కువ ఉంది, మధ్యాహ్నం టైం అయిపోయింది, ఇంకా లంచ్ టైం కూడా. అండ్ ఇంకా పిల్లలు చెక్ చేసుకున్నారు, అక్కడ డిస్ప్లే పెట్టారుగా ఏమేమి యాక్టివిటీస్ ఉన్నాయి అని చెప్పేసి. యాక్టివిటీస్ అన్నీ చూసి ఎవరు ఏది ఎక్కాలా అని చెప్పేసి డిసైడ్ అయ్యారు. చూద్దాం లోపలికి వెళ్ళాక ఎలా ఉంటుందో. అంటే చాలా ఒక ఆఫ్టర్నూన్ టైం అయినా కొద్దీ ఇంకా ఎనర్జీ లెవెల్స్ అనేది తగ్గిపోతున్నాయి అన్నమాట. రామోజీ ఫిలిం సిటీ తిరగాలి అంటే అసలు 1 డే సరిపోదు. ఆల్మోస్ట్ 2 days అక్కడ 1 day అక్కడ స్టే చేసి నెక్స్ట్ డే మెల్లిగా తిరిగ్గా చూసుకుంటే బాగుంటుంది. అండ్ మేము పైన ఉన్న లొకేషన్స్ అన్నీ చూసాం అనమాట. అండ్ ఆఫ్టర్నూన్ టైంలో ఇంకా అడ్వెంచర్ పార్క్కి అని చెప్పేసి బయలుదేరిపోయాము. ఈ పిక్స్ అన్నీ బస్లో తీసుకున్న కొన్ని పిక్స్. ఆఫ్టర్నూన్ టైం కాబట్టి చాలా క్లియర్గా వచ్చాయి ఎవ్రీథింగ్. అండ్ వీఆర్ గోయింగ్ టు అడ్వెంచర్ పార్క్ విత్ కిడ్స్కి ఏమేమి చేయొచ్చు, ఏమేమి యాక్టివిటీస్ ఉన్నాయి అనేది వీడియోలో చూడొచ్చు. అండ్ మా వాడికి ఆ స్లోప్ కనిపించగానే అలా జారుడు బండలాగా జారేసాడు. అండ్ అవి ఉన్నాయి కదా పైకి ఎక్కడానికి టైర్స్తోని అలా పెట్టారనమాట. పిల్లలు ఇంట్రెస్ట్ ఉన్నవాళ్ళు కొద్దిగా అవి ఎక్కడానికి ట్రై చేస్తారు అని చెప్పేసి. మా మనీ కూడా 1-2 lines ఏమో పైనకి ఎక్కాడు. అండ్ దిస్ అడ్వెంచర్ పార్క్ ఓన్లీ ఫర్ గేమ్స్ అనమాట. గేమ్స్, జిప్ లైన్ యాక్టివిటీస్ అని, రోప్ వేస్ అని, హ్యాపీ హిట్స్ అని చెప్పేసి ఒక 2-3 యాక్టివిటీస్ ఉన్నాయి. ఆర్చరీ ఉంది అండ్ బబుల్ గేమ్స్ అంట, ఇంకా చాలా ఉన్నాయి లోపల. మేము ఏమేమి వెళ్ళాము ఏంటి అనేది ఈ వీడియోలో చూడండి. మా రియాన్ష్కి అయితే హ్యాపీగా ఒక బాల్ దొరికింది, దాంతో చాలాసేపు ఆడుకున్నాడు వాడు. హ్యాపీ హిట్స్. ఇంకా పిల్లలు మా ఆయన అందరూ ట్రై చేశారనమాట. అందులో ఒక స్మాల్ బాల్ లాంటిది, ఆ బాల్ కూడా చాలా వెయిట్ ఉండదు, చాలా లైట్ వెయిట్ ఉంటుంది అనమాట. ఆ లైట్ వెయిట్ ఉన్న బాల్తోని అక్కడున్న అవి పడేయాలి. మా సాయి ఒక్కసారి పడేశాడు, కానీ మాకు అసలు లాగడానికి కూడా రాలేదు. చాలా ఎఫర్ట్స్ పెడితే అది లాగడానికి వచ్చిందనమాట. అండ్ అక్కడ ఒక చెట్టు కనిపించింది, తంగేడు చెట్టు. చాలా బాగుంది, దానికి ఫెర్టిలైజర్ అదంతా బాగున్నట్టుంది, మంచిగా వచ్చిందనమాట. అందుకని చెప్పి ఆ వీడియో తీశాను. అండ్ ఈ అడ్వెంచర్ పార్క్ పేరు సాహస్. ఇక్కడ ఫస్ట్ టికెట్ తీసుకోవాలి. అండ్ డ్రెస్ ఇస్తారు, హెల్మెట్ ఇస్తారు, అండ్ ఇన్స్ట్రక్షన్స్ అన్నీ చెప్తారనమాట. మనకి ఇంట్రెస్ట్ ఉన్న వాళ్ళు వాళ్ళు కిడ్స్ అయితే వెళ్ళను అని చెప్పారు. పాప, మాతో వచ్చిన పాప అయితే వెళ్ళింది. అండ్ ఆ మెయిన్ టైంలో వీళ్ళు ఇక్కడ అదేంటి చెట్ల దగ్గర చెట్ల దగ్గర ఆడుకుంటున్నారనమాట. అండ్ పెద్దవాళ్ళ యాక్టివిటీస్ అయితే ఫామ్ ఫిల్ చేసి ఫామ్ సైన్ చేసి మరీ ఆ పెద్దవాళ్ళ యాక్టివిటీస్కి వెళ్ళాలి. అండ్ హైట్ కూడా చెక్ చేస్తారు, హైట్, వెయిట్ మెజర్మెంట్స్ని. ఇప్పుడు కిడ్స్ ఉంటారు కదా, ఆ హైట్ కరెక్ట్గా మ్యాచ్ అయిన వాళ్ళకి మాత్రమే ఆ సాహస యాక్టివిటీస్ అనేది ఇస్తారనమాట. ఇట్స్ ఓన్లీ డిపెండ్స్ ఆన్ అస్, మీన్స్ అవర్ డెసిషన్స్ ఓన్లీ అన్నట్టు. అక్కడ ఏవో ఉంటే మా రియాన్ష్ వెళ్ళాడు, అలా తీసుకొచ్చేస్తున్నాడు. అండ్ మ్యాప్ కూడా ఇచ్చారు రామోజీ ఫిలిం సిటీలో, ఏ మ్యాప్ అంటే ఏ ప్లేస్ ఎక్కడ ఉంది అనేది. అండ్ మళ్ళీ సాహస్ అయిపోయాక లంచ్ చేసేసి మళ్ళీ ఇంకో ప్లేస్కి అనేది వచ్చాము. అది లండన్ సిటీ ఆల్మోస్ట్. వి రీచ్ టు లండన్ సిటీ ఆన్ ద బస్. ఇది లండన్ సిటీ అనమాట. అంటే ఫారిన్ కంట్రీలో ఎలా ఉంటుంది అనే ఎన్విరాన్మెంట్ ఇక్కడ క్రియేట్ చేశారు, అన్ని బిల్డింగ్స్. మామూలుగా సినిమాల్లో షూటింగ్స్కి వేరే కంట్రీస్ వెళ్ళలేరు కదా, సో సేమ్ కైండ్ ఆఫ్ ఎన్విరాన్మెంట్ అనేది ఇక్కడ రిప్లికేట్ చేశారనమాట. సో ఫోటో సెషన్స్కి బాగుంటుంది ఈ ప్లేస్ అంతా కూడా, ఎందుకంటే ఫారిన్లో ఉన్నట్టుగా వస్తుంది. అండ్ దట్ టు 25th డిసెంబర్ అయ్యేసరికి చాలామంది కూడా వచ్చారు. అండ్ అన్ని థీమ్స్ అన్నీ కూడా క్రిస్మస్ థీమ్స్ ఉన్నాయి ఇక్కడ. శాంటాక్లాస్ థీమ్స్, క్రిస్మస్ థీమ్స్ చాలా కనిపించాయి. ఎక్కడ ప్లేస్కి వెళ్ళినా కానీ జనాలు ఉంటేనే కొంచెం బాగా అనిపిస్తుంది.
సో వీ హ్యావ్ వాక్డ్ త్రూ లండన్ సిటీ అనమాట. సో మేము మళ్ళీ కేప్టౌన్లో ఉన్న డేస్ కొంచెం గుర్తు తెచ్చుకున్నాము. అండ్ ఒక హౌస్కి ఇంకో హౌస్కి మధ్యలో కూడా చాలా నీట్గా, అండ్ చెట్లు కూడా చాలా నీట్గా, ఎవ్రీథింగ్ ఈజ్ నీట్గా ఉంది. ఫారిన్ కంట్రీస్లో మోస్ట్లీ ఇలానే ఉంటుంది. మా కిడ్స్ కూడా ఓకే బాగా ఎంజాయ్ చేశారు. హౌసెస్ బయట కూడా చిన్న చిన్న షాప్స్ కూడా సేమ్ అంటే ఫారిన్ కంట్రీలో ఎలా ఉంటుందో సేమ్ దాన్నే రిప్లికేట్ చేయడానికి ట్రై చేశారు. అండ్ ఫ్లవర్స్తో అక్కడ ఫోటోగ్రఫీ కోసం అని చెప్పేసి ఒక స్టేజ్ లాగా ఏర్పాటు చేశారు. వచ్చిన వాళ్ళంతా అంబ్రెల్లాస్ పెట్టుకొని ఫొటోస్ దిగారు. అండ్ ఫ్లవర్ షాప్ కూడా ఉంది అక్కడ. అండ్ ఆ తర్వాత దాని వెనకాల ఒక షూటింగ్ జరుగుతుంది అని అంటే వెళ్ళాము మేము చూడ్డానికి అని చెప్పేసి. పివి సింధు గారి అడ్వర్టైజ్మెంట్ అనేది జరుగుతుందన్నమాట. చాలా కార్స్ అండ్ వ్యాన్స్ చాలా ఉన్నాయి. కాకపోతే లోపలికి అలో చేశారు, మేము చూసాము. కాకపోతే ఫొటోస్ కానీ వీడియోస్ కానీ ఏమీ అలో చేయలేదు. వెళ్ళినందుకైతే ఒక లైవ్ షూటింగ్ చూసాము. పివి సింధుని కూడా చూసాము అక్కడ. మోస్ట్లీ ఇంకా రామోజీ ఫిలిం సిటీ వచ్చేసి ఇట్ ఈస్ ఏ కలర్ వరల్డ్ అని అనుకోవచ్చు. కలర్ వరల్డ్ ఫర్ ద ఫిలిమ్స్ అండ్ అడ్వర్టైజ్మెంట్స్. షూటింగ్కి చాలా మంచి ప్రైవేట్ ప్లేసెస్ ఉన్నాయి. అండ్ ఎవ్రీథింగ్ ఎవ్రీథింగ్ ఈస్ మ్యానుఫ్యాక్చర్డ్ ఇన్ స్ట్రక్చర్డ్ వే అని చెప్పుకోవచ్చు. అండ్ కాసేపు అలా వాక్ చేసి మళ్ళీ నెక్స్ట్ వేరే ప్లేస్కి వెళ్ళిపోయాము. వాక్ చేయాల్సిందైతే బాగానే ఉంటుంది రామోజీ ఫిలిం సిటీలో, కొద్దిగా అలసిపోతాం కూడా. అండ్ ఆ చెట్టుకి చూసారా, చెట్టుకి మళ్ళీ అన్నీ ఏంటి కుండీలు కట్టారనమాట. బాగుంది, అది నా కాన్సెప్ట్ నచ్చింది. అండ్ తర్వాత మేము ఎయిర్పోర్ట్కి వెళ్ళాము. ఎయిర్పోర్ట్లో ఫ్లైట్లో సేమ్ యాజ్ ఇట్ ఈస్ ఫ్లైట్లో ఎలా ఉంటుంది అనేది వాళ్ళు రీప్లికేట్ చేయడానికి డూప్లికేట్ ఫ్లైట్ అనమాట. సేమ్ ఫ్లైట్ ఎక్కాము, దిగాము, ఇంకా వెళ్ళిపోతున్నాము. అండ్ మా మనీ అది చూసి ఆ ఫ్లైట్ సేమ్ ఇంటర్నేషనల్ ఫ్లైట్, నాట్ ఇంటర్నేషనల్, డొమెస్టిక్ ఫ్లైట్లో ఎలా ఉంటుందో సేమ్ అలానే ఉంది. డూప్లికేట్ ఎయిర్పోర్ట్ అనమాట ఇది. కానీ మూవీస్లో సేమ్ కనిపించేస్తుంది. ఇంకా అక్కడ ఉన్న అతను అన్నీ ఎక్స్ప్లెయిన్ చేస్తున్నాడు అనమాట. ఈ తర్వాత బస్ ఎక్కిన దాంట్లో ఏమేం ప్లేసెస్ ఉన్నాయి ఏంటి అని చెప్పి. అండ్ రైట్ సైడ్ టెంపుల్ ఉంది అని చెప్పి మాతో ఉన్న గైడ్ చేస్తూ ఉన్నాడనమాట. ఆ ప్లేసెస్ పేరేంటి, ఆ ప్లేస్ వచ్చినప్పుడల్లా ఆ ప్లేస్ పేరేంటి, అండ్ ఆ ప్లేస్లో ఏ సినిమా షూటింగ్ జరిగింది అనేది కూడా చెప్తున్నాడు క్లియర్గా ఆ గైడ్. ఈ జగ్ ఫౌంటైన్ ఏ ప్లేస్కి మారాలన్నా ఈ జగ్ ఫౌంటైన్ చుట్టూ అయితే తిరగాల్సి ఉంది. నేను అబ్జర్వ్ చేసింది అయితే అది. అండ్ ఇంకొక ఫౌంటైన్ కూడా వస్తుంది. మనము ఏ ప్లేస్కి వెళ్ళాలన్నా రావాలన్నా ఈ 2 ఫౌంటైన్స్ చుట్టే తిరుగుతూ ఉంటాము ఆల్మోస్ట్ రామోజీ ఫిలిం సిటీలో. ఈ ఈ ఫౌంటైన్ అనమాట, ఈ 2 ఫౌంటైన్స్ తిరగాల్సి ఉంటుంది. అండ్ వీఆర్ మూవింగ్ టు నెక్స్ట్ ప్లేస్. అవన్నీ అంబరిల్లా గార్డెన్ అంట. ఆ చెట్లన్నీ కూడా అంబరిల్లా గార్డెన్ లాగా పెట్టారు. అండ్ అక్కడ ఉన్న తను ఎక్స్ప్లెయిన్ చేస్తున్నాడు, లవ్ సీన్స్, బ్రోకెన్ లవ్ సీన్స్ ఉంటే ఇక్కడ తీస్తారు అని చెప్పేసి. బికాజ్ అక్కడ అన్నీ కూడా చెట్లు, క్యాక్టస్ రిలేటెడ్ చెట్లు ఉన్నాయి కదా, అలాంటి పార్క్ అనమాట అది. అండ్ వీఆర్ గోయింగ్ టువర్డ్స్ సమ్ అదర్ ప్లేస్, జైపూర్ సిటీ అలాంటి ఎన్విరాన్మెంట్కి మేము వెళ్తున్నాం ఇప్పుడు. ఈవినింగ్ టైం, ఆల్మోస్ట్ ఈవినింగ్ టైం కావస్తుంది. 5 o'clockకి బస్సెస్ ఆపేస్తారంట. సో దాని బిఫోరే బాహుబలి సెట్ చూడాలి అని అనుకుంటున్నాము. అసలు బాహుబలి సెట్ చూస్తామా లేదా అని అనిపించింది. అంటే ఆ లోపే బస్సెస్ ఏమన్నా క్లోజ్ చేస్తారా ఏంటి అని చెప్పి. అండ్ ఇది జైపూర్ సిటీ డూప్లికేట్ అనమాట. జైపూర్ సిటీ సెట్స్, ఇంకా మనం జైపూర్ సిటీ వెళ్ళాల్సిన పని లేదు. అండ్ అక్కడ వాళ్ళ కల్చరల్ యాక్టివిటీ, డ్రమ్స్, సన్నాయి వాయిస్తున్నారు. అంటే మా ముందు బ్యాచ్ వాళ్ళు అయితే బాగా డ్యాన్స్లో ఎంజాయ్ చేశారు. ఇంకా మేము వెళ్ళేసరికి అయిపోయింది, ఇంకా అందరూ వెళ్ళిపోతున్నారు అక్కడ నుంచి. అండ్ ఈ జైపూర్ సిటీ నుంచి నెక్స్ట్ చైనా సిటీ వచ్చింది. చైనా సిటీ మొత్తం సెట్ కూడా రెడ్ కలర్లో వేశారు. కానీ కొంచెం హైట్ అండ్ హిల్ స్టేషన్ లాగా ఉందన్నమాట ఈ సెట్స్ అన్నీ కూడా, పైనుంచి కిందకి దిగడము అట్లా.
అండ్ అప్పటికే అలసిపోయి నడిచి నడిచి అలసిపోయి ఉన్నాం కదా, ఇంకా చాలా ఓపిక అయిపోయింది. అబ్బాయి ఏంట్రా అన్నట్టుగా. అక్కడ అన్ని హిస్టరీ ఆఫ్ ద రామోజీ ఫిలిం సిటీ, ఏమేం ప్లేసెస్ ఉన్నాయి అనేది కొంచెం పిక్టోరియల్ ప్రజెంటేషన్ అనేది పెట్టారు. అది వెనకాల నేను నడుచుకుంటూ వచ్చేది అదంతా చైనా అండ్ థాయిలాండ్ ఇలాంటి కల్చరల్ అనమాట. అందులోకి ఇంకా వెళ్ళలేదు. నెక్స్ట్ వేరే ప్లేస్కి మారాము. అది దట్టు బటర్ఫ్లై పార్క్. నాకు ఆ బటర్ఫ్లై పార్క్ చూడగానే మళ్ళీ ఇంట్రెస్ట్ వచ్చేసింది. ఎందుకంటే మేము వీ హ్యావ్ విజిటెడ్ బటర్ఫ్లై పార్క్ ఇన్ కేప్ టౌన్ అనమాట. అంటే నేను ఫస్ట్ బటర్ఫ్లై పార్క్ విజిట్ చేసింది కేప్ టౌన్లో, మళ్ళీ దట్టు సెకండ్ వచ్చేసి హైదరాబాద్ రామోజీ ఫిలిం సిటీలో. బటర్ఫ్లైస్ ఎక్కువ లేవు, కొన్ని మాత్రమే ఉన్నాయన్నమాట. సో అందరూ వచ్చి వెళ్ళేసరికి మేబీ వాటి తగ్గిపోయిందనుకుంటా బటర్ఫ్లైస్ అయితే. మా వాడికి ఏదో బటర్ఫ్లై డ్యాన్స్ అలా నేర్పించాను, ఏదో చేస్తున్నాడు, ట్రై చేస్తున్నాడు రీల్ కోసం అని చెప్పి ట్రై చేశాను. ఇదంతా మాతో వచ్చిన వాళ్ళైతే ఇంకా అన్నీ చూస్తూ చూస్తూ ముందుకెళ్ళిపోతూ ఉన్నారు. మేము మాత్రం కొంచెం వెనక్కి ఉండిపోయాము, పిల్లలు ఉన్నారు కదా, ఇంక వీళ్ళు చూస్తూ అలా. ఫ్లవర్స్ గార్డెన్ అని చెప్పి పెట్టారు, అది బటర్ఫ్లైస్ని అట్రాక్ట్ చేయడానికి. అండ్ నెక్స్ట్ బర్డ్స్ పార్క్లోకి వెళ్ళగానే మళ్ళీ కొద్దిగా పిల్లలకి ఇంట్రెస్ట్ అనిపించింది ఆ ప్లేస్ అంతా. ఫ్లెమింగోస్ అండ్ డిఫరెంట్ కైండ్స్ ఆఫ్ బర్డ్స్ ఉన్నాయి, అన్నీ వాటర్ బర్డ్స్ అనమాట, వాటర్ దగ్గర ఉండే బర్డ్స్. అండ్ వాటర్కి అట్రాక్ట్ అయ్యే బర్డ్స్ ఉంటాయి కదా, మోస్ట్లీ ఒక పాండ్ ఉంటేనే ఉంటాయి అన్నమాట, అలాంటి బర్డ్స్ అవి. హంసలు అంటారు కదా, ఇంకా కొంగలు, చాలా పెద్ద పెద్ద పొంటికాల పైన నిల్చున్న కొంగలు చాలా బాగున్నాయి, మంచిగా పుష్టిగా. అండ్ ఫుడ్ కూడా మంచిగా ఉన్నట్టుంది వాడికి. అండ్ అక్కడ ఒక చిన్న సెలయర్ లాగా ఉంది, అది కూడా మ్యాన్మేడ్ సెలయర్, న్యాచురల్ సెలయర్ అనమాట. ఫోటో సెషన్స్కి బాగుంది. అండ్ మూవీస్లో కూడా చూపిస్తారంట ఆ లొకేషన్ని చాలా. అండ్ కొంచెం ముందుకు వెళ్తే చాలా డిఫరెంట్ కైండ్ ఆఫ్ బర్డ్స్ ఉన్నాయి. ప్యారెట్స్లో డిఫరెంట్ కైండ్ ఆఫ్ మళ్ళీ బర్డ్స్, అండ్ పీజియన్స్లో డిఫరెంట్ కైండ్ ఆఫ్ పీజియన్స్. అలా మళ్ళీ తర్వాత రామచిలుకల పార్క్కి వెళ్ళాము. అక్కడ అన్నీ ఇంకా ఫ్రీగా వదిలేశారనమాట బర్డ్స్ని, అందులోనే తిరుగుతూ కనిపించాయి. అండ్ దెన్ వి కేమ్ అవుట్ ఫ్రమ్ ద బర్డ్స్ పార్క్. అక్కడ వచ్చేసి ఇంకొక సెట్ లాంటిది ఉంది, అండ్ కాసేపు అయితే కూర్చున్నాము. నాకు ఎక్కడికి వెళ్ళినా ఫ్లవర్స్తో అలా ఫొటోస్ దిగడం అలవాటు. అండ్ దెన్ అక్కడి నుంచి వెళ్ళిపోయి ఇంకో పార్క్ వెళ్ళాం అనమాట. ఇది స్లీపింగ్ బుద్ధ. మూవ్ ఫార్వర్డ్ అవుతున్నాము. ఈ స్లీపింగ్ బుద్ధ కొంచెం గుహలాగా ఉంది లోపలికి వెళ్ళి బయటికి రావడానికి, కానీ ఇంకా వేరే ప్లేసెస్ కూడా కవర్ చేయాలి, మెయిన్గా బాహుబలి సెట్ కవర్ చేయాలి అన్నట్టుగా ముందుకు వెళ్ళిపోయాము. ఈ పిక్స్ కొన్ని అదే పీకాక్స్ దగ్గర తీసుకున్న పిక్స్ అండ్ ఫ్లవర్స్ దగ్గర తీసుకున్న పిక్స్ అనమాట. అండ్ మధ్యలో వెళ్తూ ఉంటే ఒక బోన్సాయి గార్డెన్ కనిపించింది, బోన్సాయి ట్రీస్ గార్డెన్. చాలా బోన్సాయి ట్రీస్ అన్నీ కూడా ఒక గార్డెన్ లాగా పెట్టారు, బట్ ఎంట్రన్స్ అయితే లేదు. ఇంకా తర్వాత బాహుబలి సెట్కి వెళ్ళి అక్కడ కొన్ని ఫొటోస్ వీడియోస్ తీసేసుకొని ఇంటికి బయలుదేరిపోయాము. మేము బాహుబలి సెట్ చూసామా లేదా అనేది నెక్స్ట్ వీడియోలో చూపిస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ సబ్స్క్రైబింగ్ మీ, అండ్ ప్లీజ్ సపోర్ట్ మై ఛానల్. థ్యాంక్ యూ, బాయ్ బాయ్. వన్ మోర్ థింగ్, ఈ ప్లేస్కి చాలా పెద్ద బ్రిడ్జ్ అయితే ఏర్పాటు చేశారు. అండ్ కొండాపూర్ నుంచి హైటెక్ సిటీ వరకు అనమాట. ఆల్మోస్ట్ రాయదుర్గ వరకు వెళ్ళాము అదే బ్రిడ్జ్ పై నుంచి. ఈ ప్లేస్కి ఎప్పుడు వెళ్ళినా కానీ నాకు ఒక విషయం గుర్తొస్తుంది. నేను 2012 ఆ టైం నుంచి ఆల్మోస్ట్ 2019 వరకు కూడా నేను ఆఫీస్కి రాయదుర్గ ఐబిఎం అనమాట నేను చేసింది. బైక్లో ఒకదాన్నే వెళ్ళి ఒకదాన్నే వచ్చేసేదాన్ని, మార్నింగ్ షిఫ్టే చేసేదాన్ని మోస్ట్లీ. కానీ ఒక లాక్డౌన్లో చాలా డెవలప్ అయిపోయింది ఆ ప్లేస్ అంతా కూడా. ఇప్పుడు అన్నీ కూడా బిల్డింగ్సే.